시작이에요. 핫바디 D817, D819 쇼오일 쇼 조립 작업을 한번 해볼게요. 이 쪽은 보통은 쇼캡에다가 하트 남아있었는데 쇼캡에 다이어프램을 올리고 조립을 되게 많이 해요. 그러니까 기존은 MP9, MP 시리즈들이 그래 왔었죠. 근데 핫바디 같은 경우는 MP도 그렇게 해도 됩니다만, MP도 이렇게 해도 됩니다만, 샤프트를 이완한 상태에서 이 다이어프램을 먼저 올려요. 그리고 나서 조립을 합니다. 한번 해볼게요. 일단 오일을 가득 붓지 마시고 샤프트를 좀 이따가 이렇게 수축을 시킬 건데 넘칠 거를 감안해서 적당하게 부어주시면 돼요. 지금 사전에 오일 안에 있는 기포 제거는 이미 한 상태입니다. 기포는 없어요. 지금 기포 제거는 하셔야 돼요. 자, 얹혀요. 그리고 이 가운데를 꼭 이렇게 눌러줍니다. 누르고 있어요. 그러다가 샤프트를 내립니다. 천천히. 흘러 넘치는 건 당연한 거예요. 자, 이 핫바디 쇼의 포인트는 뭐냐면, 지금 샤프트는 좀 남아 있는데 더 끝까지 내리시면 안 된다는 거. 끝까지 내리시면 안 돼요. 왜 그러냐면 샤프트 꼬다리가, 끄트리가 꼭 제일 높은 지점이 다이어프램에 닿기 때문에 손으로 딱 느낌이 오거든요. 달아요. 지금 손끝에 샤프트가 왔으니까 그만 내리셔야 돼요. 그리고 살짝 올려주시면 얘네들이 당기기 때문에 다이어프램에 공기가 들어가지 않는 상태입니다. 이 상태에서 쇼캡에 에어 스크루, 락 스크루 푼 상태에서 다이어프램 건들지 않으면서 조여해 줍니다. 꽉! 넘친 오일은 닦아주시고, 꽉! 자, 다 들어간 거예요. 안 내려져. 자, 이 상태에서 쇼캡의 나사를 잠가줍니다. 이렇게 조립이 끝나요. 그러면 얘가 리바운드 없이 제로 리바운드 상태가 됩니다. 자, 본인이 리바운드를 좀 주고 싶으면, 이게 눌렀을 때 좀 튀어나오게 하고 싶으시면 이 나사를 언제 조립을 하냐면, 좀 당긴 상태에서 풀었다가 조이시면 공기가 채워지기 때문에, 공기실에 공기가 채워지기 때문에 리바운드를 좀 줄 수가 있습니다. 저 개인적으로는 제로 리바운드를 좋아하기 때문에 제로 리바운드로 조립을 했어요. 자, 이렇게 하고, 어려운 거 없죠? 자, 이 방식은 지금 핫바디 데이비드 로네파크가 이렇게 쓰고 있는 방법이고, 이 방법 말고는 조립할 방법이 없습니다. 핫바디 쇼는 쇼캡에 다이어프램을 놓고 조립이 불가능해요. 왜냐면 쇼캡에 흘러나오는 구멍이 없어요. 구멍이라도 있으면은 그렇게 할 텐데 없어요. 그렇기 때문에 쇼캡을 먼저 얹혀서 작업을 하고, 다이어프램을 먼저 얹혀서 작업을 하고 쇼캡으로 마무리를 합니다. 자, 다이얼 안에 있는 오링은 쇼 오일을 발라주고, 그래야 잘 돌아가고 흠집도 나지 않아요. 그리고 자, 쇼 부츠.
자, 이상 마치겠습니다.